안녕하세요 다빈칩니다 안녕 여러분 크리스마스가 얼마 남지 않았습니다 내일 크리스마스인 거야 크리스마스 때 잘 쉬시고 좋은 사람이 있다면 좋은 시간 보내시고 가족이 있잖아요 뭐 포함이에요 따뜻한 크리스마스 보내셨으면 좋겠고요 그리고 또 연말도 얼마 남지 않았습니까 아니 말이 돼요? 저는 2023년에 아직 입에 안 붙었어요 저는 약간 깝깝하니까 갑자기 연말이래요 아니 말해줄까? 입에 붙기도 전에 2024년이 온다는 게 너무 놀랍게 빨리 가는 거야 또 저희가 공연 때문에 정신없이 달려온 올해가 아니었나 너무 바빠서 더 울었던 것 같아요 그러니까요 여러분도 부디 2023년 안에 풍족하시고 인테만 하시고 행복하시길 바라면서 2024년에는 더 행복하셨으면 좋겠습니다 여러분 23년 마무리 잘 하세요 네 크리스마스 안녕 메리 크리스마스 안녕 네 안녕 감사합니다.